ఫామ్ స్టార్ట్ చేద్దాం అనుకున్న వాళ్ళకి మీరు ఏం చెప్తారన్నా? కొత్తగా డైరీ ఫామ్ స్టార్ట్ చేసే వాళ్ళు మాత్రం ఖచ్చితంగా హార్డ్ వర్క్ చేసే వాళ్ళు అయితేనే ఇళ్ళకి రండి. లేదు నేను హార్డ్ వర్క్ చేయను, టోటల్ గా వర్కర్ మీద డిపెండ్ అవుతా అంటే మాత్రం కుదరదు. వర్కర్ ఏ టైంలో ఉంటాడు ఉండడు తెలియదు మనకి, అందుకని వాడు ఉన్నా గానీ లేకున్నా గానీ మనం సొంతంగా పని చేసుకునేటోళ్ళు అయితేనే ఇళ్ళకి రండి. లేదంటే మాత్రం మీకు వేరే ఏదైనా ఆల్టర్నేటివ్ ఏమైనా ఉంటే చేసుకోండి. ఇళ్ళకి వచ్చి అనవసరంగా ఇలా సో మెనీ ప్రాబ్లమ్స్ ఉంటుంది, అన్నిటిని ఫేస్ చేయాలంటే మాత్రం హార్డ్ వర్క్ చేయని వాళ్ళు మాత్రం ఇల్లు అయితే ఫేస్ చేయలేరు. అందుకని వేరే ఏదైనా ఆల్టర్నేట్ గా చూసుకోండి. అనవసరంగా ఇళ్ళకి వచ్చి రిస్క్ లో పడొద్దు.